무를 주세요. 무가 옛날부터 해열 기침 먹방의 치료제로도 많이 썼대. 애들이 기침 좀 하길래 뭘 먹일까 하다가 이건 당분이 좀 너무 많고 오늘도 냄비밥으로 가보자. 무를 주세요. 이건 알지. 다시 무에 들어있는 효소가 소화흡수도 도와주고 식이섬유는 장내 노폐물을 청소해주는 역할을 합니다. 해독 기능에도 좋다니까 물을 빨리 한번 갈아 무를 주세요. 아니 썰어서 냄비밥을 만들어봐. 좀 덜 들었네. 다시 들어가. 양념장에 된장. 얘들아 오늘도 맛있게 먹어주기 바래. 맛이 어때? 밥은? 맛이 어때? 밥이 맛있어. 밥이 맛있어? 이야. 근데 밥은 안 먹네.